আইঅ, আমার পিলুক এখান ইমান মরম লাগা, মোর চাই থাকব বহুত ভাল লাগে। So, hey guys, welcome back to my YouTube channel. কি খবৰ চবৰে? আশা কৰং চবে ভালে আছে, মইতো ভালে আছো। ওচৰতে এখন দোকান আছে, তাতে গেছিলুং, তাৰ পাৰে লৈ আহিলুং মই দুটা ব্ৰইলাৰ কণী। তো তাৰ লগতে মই এগো কি বোলে খুচুৰা পইচা পালুং, আৰু যিগো মোৰ প্ৰথম কাম হৈছে খুচুৰা পইচা পালি মোৰ এই খুলুংগ ভৰাৱা। বৰ্তমানৰ পৰা মোৰ ভিডিঅ'গো আৰম্ভ কৰলুং। আশা কৰং শেষলৈকে চাবি আৰু ভাল পাবি, আৰু ভাল লাগিলে লাইক কৰবা নাপাহৰবি, কমেণ্ট কৰবি এটা মৰম লগা ছোট্ট চাই। আৰু যিসকলে নতুন কৰি ভিজিট কৰিছে মোৰ ইউটিউব চেনেলগোত, তেওঁলোকে ছাবস্ক্ৰাইব কৰবি প্লিজ, বহুত জৰুৰী হয় মোৰ কাৰণে। আৰু ওচৰতে থকা বেল বাটনগোটো হিট কৰি দিবি। তো ব'লক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' গাইজ, মই বহুত দিনৰ মূৰত এটা কেক বনাবা ওলাইছোঁ। মানে গোটেই বস্তুখিনিৰ পৰিমাণখিনি মই পাহৰি গৈছোঁ, তথাপিও মানে এটা আইডিয়া কৰিয়া মই বনাবা ওলাইছোঁ। আৰু ডিমাণ্ড আৰু কাৰণ সেইগতে আৰু মই মোৰ সৰু চাই ফেমিলি যিগো 1K মোৰ ইউটিউবৰ ফেমিলি, তাৰ কাৰণে মই মানে অলপমান উদযাপন কৰিব খুজিছোঁ, চেলিব্ৰেশ্যন কৰিব খুজিছোঁ। আৰু লগতে চয়, ৰক্তিম, দাদা, বাই তামি আহিছে গোলাঘাটৰ পাৰে। তো চয় আৰু ৰক্তিমে কৈ আছে বোলে এটা হ'ব লাগে, পাৰ্টি এটা হ'ব লাগে। ভাবলুং ঘৰতে এটা কেক বানাং, যদিও মই নাজানোং বানাবা আৰু মোৰ লগত সেইগিলাখন প্ৰয়োজনীয় বস্তুগিলাখন নাই, মই শিকাও নাই। সেইকাৰণে ঘৰতে যিখিনি জানোং সেইখিনি সেনকে মানে মই যোগাৰ জাতি কৰিয়া এটা কেক বানাম আৰু আমাৰ লগত চেলিব্ৰেশ্যন কৰিম। তো মই কেকগো বানাই লওঁ, বেছি বক বক নকৰোঁ। তো চলিয়ে। হিৰকো আহিছে, ভাগিন, তাইও আহিছে। তো কি কি কিমান কিমান মই বস্তু দং পৰিমাণ গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ। সবচে পেহেলে মই ময়দা ল'ম। 1.5 কাপ ময়দা ল'লুং, চেনি ল'লুং 1 কাপ। আৰু কণী। কণী ল'ম দুটা, মানে ডিমা। আৰু মোৰ লগত আছিল ইগো চকলেট ড্ৰিংক। উল্টা হৈছে নেকি? অঁ, ঠিকে আছে। এইগো মই ইয়াতে দিম। লাষ্টত মই ব্যৱহাৰ কৰিম ইন'। এইবাৰ ইয়াতে দিম ৰিফাইন তেল, হাফ কাপ, আধা কাপ। গাখীৰ। এইবাৰ গোটেই বস্তুখিনি মই ভাল কৰি মিক্স কৰি ল'ম। আৰু এচিকুটমান ইউজ কৰিম বেকিং চ'ডা। ইয়াতে আৰু অলপ গাখীৰ দিবা লাগব যেন লাগছে, তো মই আৰু অলপমান দিম। এইগো আমাৰ মিশ্ৰণগো। এইখিনি এইবাৰ মই অলপ সময় থ'ম। 1 ঘণ্টামান থ'ম। তাৰপাছত মই লাষ্টত ইয়াত ইন' মিক্স কৰিয়া তাৰপাছত বহাই দিম। তো পাছৰ প্ৰচেছখিনি আপোনালোকক দেখাই আছোঁ, চাই থাকিব। ফিলহাল মই আমাৰ গাঁৱৰে এক ঘৰত যাওঁ, ৰাঙালাওৰ পাত আনবা, কাৰণ আমাৰ পিলুক এখানিক অলপ আগতে যে দেখা পালে আপোনালোকে, পিলুক এখানিক খুৱাবাৰ কাৰণে খাদ্য আনো। ছয়ো আৰু ময়ো গোটেই বহুত দিনৰ মূৰত লগ পায়া লগেই নেৰা হৈছে। তাতে যুদ্ধ লাগে, তাতে একেবাৰে লগ হয়, কি ক'ম আৰু। ये कैसा पानी लाव है रे? केकरा मेकरा पानी लाव। ये तो पस गया है और ये डोटोरा जैसा हो गया है। অ বৌ, পানীলাওৰ দাম কিমান? গৃহস্থতে ক'ত গেছে? গৃহস্থ ক'ত গেছে? অ। हाँ। तो आप लोग देख सकते हैं कि मेरा जो दो असिस्टेंट था, वो फिर से आ गया मेरे वीडियो में। तो इधर देखो और हाय कर दो। क्या कर रहे हो तुम दोनों? मैं बादाम सफा कर रही हूँ। कहाँ पर यूज़ करोगे ये बादाम? केक पर। हम थोड़ी देर बाद केक बना रहे हैं ना, इसलिए। ओ, अच्छा, ठीक है। গাইজ, মোৰ লগতো অভেন নাই, তো মই কুকাৰতে এনে কি বোলে কেক বেক কৰিম। তো এইগ অলপমান গৰম হ'বা দিছোঁ। এতে এইবাৰ নিমখ দিম, নিমখ দিয়া বাকী বস্তুখিনি তাতে উঠাই দিম। তো চাই থাকক। এতে অলপ নিমখ দিয়া অলপ সময় গৰম হ'বা দিছোঁ, প্ৰি হিট। আৰু ইফালে মোৰ পাছত আছে। आइए, आइए, आइए। ইফালে কেকৰ ওপৰত দিম বাদাম, আলমণ্ড, তাৰপাছত কিবাখিনি। এইগ হ'ল মিশ্ৰণগ। তাৰপাছত এইগত বানাম। তো তাৰ কাৰণে এইগত যাতে কেকগ এতে লাগিয়া নধৰে, তাৰ কাৰণে অলপমান ব্যৱস্থা কৰং। এতিয়া অলপ মিঠাতেল সানি লওঁ না, এনেকৈ দিলোঁ। এইবাৰ ইয়াতে ময়দা দিম অলপ। ময়দা দিয়াৰ পাছত এনেকৈ লৰাম। এয়া হৈ গ'ল, এতিয়া এইবাৰ কেকখিনি ঢালি দিলে হৈ গ'ল। তো গাইজ, লাষ্ট ইন' এড কৰিম ইয়াতে। এইবোৰ লাষ্ট টাইমত ঢালবা লাগে। কিয় দেখাব লাগছে? কি বস্তু দিব? কি বস্তু? কাজু। আলমণ্ড খালি। এইবাৰ এইখিনি অলপমান ওপৰত গাৰ্নিছ কৰি দিওঁ। ইমান জানো না মই। এনেকে হ'ল? এনেকে নহ'ব। হা? চকলেট গলি নাযাব? যাব। अब हम इसको लेकर जाएंगे गंतव्य स्थान में। आइए, आइए, मेरे साथ आइए। इधर कुकर में डाल देंगे अभी। এইগো মমো 1 কেজি। অ খুৰী, অ খুৰী, খুৰা, খুৰা বুলি আকৌ এবাৰ মাত, খুৰী, আকৌ এবাৰ মাত। আৰু খা। कुछ हो रहा है। चलिए देखते हैं क्या हो रहा है इधर। Oh my God, oh my God, oh my God, क्या हो रहा है यहाँ पर? गुब्बारे रेडी कर रहे हैं हम। गुब्बारे, ओ, फुला रहे हो। मुंह भी फूल गया क्या गुब्बारे फुलाते फुलाते? और तुम क्या कर रही हो? इस पे कलर। क्या लिखोगे? 1K। So guys, আপোনালোকে এনেকৈ কাটি কাটি কালাৰ কৰি এনেকৈ ল'ব পাৰে। আমি লৈছোঁ এইবিলাক, এনেকৈ কাটি কাটি উলিয়াম, তাৰপিছত কালাৰ কৰিম, তাৰপিছত ৰছীত টানি দিম, মজা হৈ যাব। এইগিলাখন ঘৰেলু যিগিলাখন পদ্ধতি। Hey guys, মোৰ কেকগো হ'ল না নহ'ল চাং। 1 ঘণ্টা পাছত মই এইগো নুমাই থলোঁ। তাৰপাছত এইবাৰ চাং হ'ল না নহ'ল, কেকগো কেনেকা হৈছে। So guys, this is the cake. মই এইবাৰ এতিয়া এই চুৰিখন ইউজ কৰি এনেকৈ চাম, চুৰিখনত এনেকৈ লাগি আহে না নাহে। তো এতিয়া সেনেকৈ লাগি অহা নাই, হৈছে তাৰমানে। তো এইবাৰ ঠাণ্ডা হ'লে আমি এই কাটিম। আমাৰ মাজত খুৰী দুই এষাৰমান ক'ব। খুৰী ইউটিউব চেনেলটোৰ নাম হৈছে তুলিকাছ ৱৰ্ল্ড। আজি 5 মাহ হ'ল, 5 মাহত 1K subscriber complete হ'ল। তাৰ বাবে ভুজিয়া খাম। ভুজিয়া ই মানে ভাঙাই ভাঙাই ল'ব লাগছে। So guys, মোৰ ভিডিঅ'গো এইখিনিতে খতম কৰবা হ'ল আৰু। এনেকে মোৰ 1K celebration মানালুং। হোপ আপোনালোকে চাই ভাল পালে। বহুত এনজয় কৰলুং। আচলতে নিজে এটা বাচ্চা হৈ গেলুং, যদিও মই অলপমান ডাঙৰ হৈছোং, বিয়া হৈছোং, বুঢ়ী হৈছোং, কিন্তু এই ছয় ময়ো ভাগিনা ইমান লগত থাকিলে মোকো নিজকে কিবা সৰু বাচ্চা বাচ্চা লাগে। সেইকাৰণে মানে এনেই, এনেইতো একো নাই, তথাপি মানে চেলিব্ৰেট কৰলুং। আৰু এনেও ঘৰতে কেক বানালে এনেই এনেকে চেলিব্ৰেট কৰিব লাগে। তো bye bye, thank you for watching.